చేప ఫ్రై, చేప కర్రీ, చేప ఉప్పు కారం కార్న్ఫ్లోర్ పిండి మొక్కజొన్న పిండి వేసాను. నూనె వేగాక ఫ్రై, ఫిష్ ఫ్రై, చేపల ఫ్రై. నా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ప్లీజ్. ఫిష్ ఫ్రై, ఉప్పు కారం కార్న్ఫ్లోర్ పిండి, అల్లం పేస్టు, ధనియా పొడి అన్నీ మిక్స్ చేసి కలిపి ఫిష్ చిన్న చిన్న ముక్కలు కట్ చేసి, ఇదేమో కర్రీకి, ఇదేమో ఫ్రై చేస్తున్నా. ఫిష్ కంటికి చాలా మంచిది. ఫిష్ ఇది కర్రీ ఫ్రై చేస్తున్నా.